quiero cantar una lugar de hasta el momento muchas gracias hasta el momento వైపు నుంచి మాట శిక్షణ సంస్థల ముఖ్యస్థిరణ అంచనే జైతులనాడు సంఘటన అధ్యక్షుడు ఉదయపూర్చే అంచనే మాట పరిస్థితులు ఒక సేపు నచ్చిన మాట అన్న మోకెద జోకులు అన్యస్థానే వృథా జన్మ విశ్వహంస కథాగతం భారతీయ చక్షణం జన్మ సార్థకం శుభకర్మధనం పండుగజీ శుభాషితం. అయితే అర్థ వేరే జాగడు నమన జీవన వ్యర్థ ఈ భరత భూమిడే ఒంజి క్షణ ఎందుక జన్మ తిప్పిండల్ల అవు జీవన సార్థక ఇందు అనారోగ్యాలను ఈ మాటలు దాని ఉండదు పంట సుమారు పుస్తకాలు ఇతిహాసాచార్యులు నమ్మ నాడ భార్య మలమల గురురాజు భట్ నుంచిన మలమల ఇతిహాసాచార్యులు విధమైన రీతి ఇది ఇంక అసలు పనిచిన విమర్శ భార్య విశేషత ఆసక్తి దాయమైన తులాభిమి తులాభిమి అంటే నమ్మ దూడే గుర్తుపడే తులాభిమి బహుశంలో వీళ్ళు గారికి జాస్తి అవుతు అంటున్నారు ప్రశ్న తులారాజుకుంటుంది తులారాజుకుంటుంది రామభోజం అంటుంది అరసెత్తు ఆ తులాభారతి కట్టుకుంటుంది తులసి మనతన వాత ఆరు పన్నెండు ఉంచిపోతున్నట్టు ఇంకా జాస్తి అర్థం బహుశా ఈ వాళ్ళు తులసి దైవలు హిరళ ఈ అడుప అడుప పంపిన దాని అడుపు కుదరబడుతున్న పంపిన భార్య విమర్శలు అయితే మంచి విమర్శలు ఆలోక ఆలోక సంస్కృతి మిగిలిన జాగ కట్టడమే తీర్పు జరగలేదు హృదయ జాగలేదు నమన జాగ సమృద్ధి మిగిలిన జాగ్రత్త ఆలోక నియోజ జాగ్రత్త ఆలోక అంటే సమృద్ధి ఎత్తిన జాగ ఇంత సమృద్ధి కంగల దుమ్ము భారీ సమృద్ధి అంటున్న జాగ అంటే గ్లోబలైజేషన్ ఇంకా భాష సంస్కృతి మరొక అంచ ఈ తులసి ఈ సమృద్ధమైనటువంటి హేరళ ఏంటంటే తులసి నాడు పాత్ర భాష చెడు పంతమంది సాధ్యతలు భార్యలు దానికంటే భార్య మాత్ర కారణాలంటే ముందు ఇంక భార్య సూత్రంగా తోచింది కుషిత విషయ ముందు వల్ల ఉల్లేఖించి దాఖలు కలిసి ఈ విమర్శ భర్తీ ఇతల తులసి వైపు నమ్మ దగ్గరకుండా నమ్మ కండ తోట మాత్ర తులసి సమృద్ధవాదం అంచే ఈ భరత భూమి వచ్చిన జన్మలు ఉంటుందని దాని సార్థక అనుకుండా ఈ మనలోని సత్వములు అమ్మను భాషను తమ ఉడికి ప్రతి ఒక్క మాతృ పండుగ పండుగ సంస్కృతి నమ్మకం ఒక పూజనీయ స్థానం మాతృభూమి మాతృభాష ముందు ఈ ఒక కల్పన నమ్మకూడదు దాయపడ్డ నమ్మ సత్వములు పూజ నమ్మ సంస్కృతి తూకము అంచ తెలుగు భాషలో ఐక్యాయించిన మల్ల సంస్కృతి ఉండదు నిర్భీపడ నమ్మ అస్త్రం నిలబడలేదు లిపి
ಅಪಾರ್ಟ್ಮೆಂಟ್ ಒಂದು ಇಷ್ಟ ತಗೊಂಡು ಎತ್ತು ಯಾವಾಗ ಉದಯ ಬರ್ತಾರೆ. ಈ ಭಾಷೆ ಅಂತ ಆತ್ಮ ಅಂದಾಗ ತೋರಿಸ್ತು ಮಾತಾಡಬೇಕು. ಎಟ್ಟಿ ಬಂದು ಒಂದು ದೇಹ ಇರ್ತದೆಕ್ಕ, ಆ ಆತ್ಮ ಬಗ್ಗೆ ದೇಹ ಇರ್ತದೆ. ಒಂದು ಭಾಷೆ ಒಂದು ಎಟ್ಟಿ ಒಂದು ಬಂದ ಅವನೊಂದು ಸೌಭಾಗ್ಯ ಅಣ್ಣ. ಐಕೊಂಜಿ ಮುಖಕ್ಷೇತ್ರ ಐಕೊಂಜಿ ನಮನ ರಜನ ದೇಶವನ್ನು ಅಂತ ಬಹುಶಃ ಇಲ್ಲಿಗಿಂತ ಸುಳ್ಳುತ್ತ ತುಳು ಭಾಷೆ ಲಿಪಿ ಮಲ್ಪದ ಒಂದು ತುಳು ಲಿಪಿ ದಾರಿಗೆ ಮನೆಗೆ ಹೋಗಿರ್ತದೆ. ದಾರಿಗೆ ಹೆಂಚ ಆಂಟ್ ತುಳು ಲಿಪಿ ಎಲ್ಲೋ ಇನ್ನೊಂದು ವರ್ಷ ನಮಗೆ ಗೊತ್ತಿದೆ ಅಂತ ಕೊಡೋದು ಒಂದು ಪರೀಕ್ಷೆ ನನಗಿಂತ ತೆರಿಗೆ ಬಂದಿದೆ ನಿಮ್ಮ ಅಣ್ಣ. ಯಾರು ನನ್ನ ಜಯತುಳುನಾಡ ಸಂಘಟನೆ ಈ ತುಳು ಲಿಪಿ ಮನೆ ಕೊಡಬ ಅವರೊಂದು ಪ್ರಶ್ನೆ. ನಂಗೆ ಒಳ್ಳೆಯ ನಾನು ಲಿಪಿಗಳುಂಟಿದೆ ಕನ್ನಡ ಉಂಡು, ಇಂಗ್ಲಿಷ್ ಉಂಟು, ಬರವಣಿಗೆ ಉಂಟು. ನಮ್ಮನ್ನ ಭಾವನೆಯಲ್ಲಿ ಹೆಚ್ಚಲ್ಲ ನಮ್ಮ ಬರೆದು ಬರವಣಿಗೆ ಹೋಗ್ಬಿಟ್ಟು ತುಳು ಲಿಪಿ ಬಂದು ನಾವು ಎಂತಲ್ಲ ಅಸ್ಮಿತದ ಪ್ರಶ್ನೆ ತುಳು ಲಿಪಿ ಬರುತ್ತೆ. ಏಕ ಜಯತುಳುನಾಡು ಸಂಘಟನೆ ಎಂದು ತುಳು ಲಿಪಿ ಕ್ರಾಂತಿ ಆದರೆ ಅವೆಲ್ಲ ಹೋಗ ಕಡಿಮೆ ಮೂಜಿ ವರ್ಷ ಕಳಿಸಿ ತುಳುನಾಡಿನ ಆಯ್ಮ ಬದಲಾವಣೆ ಭಾರಿ ಮಾಡ್ತಾರೆ. ಮಾತ್ರೆಗಳ ಗಮನಗಳು ಯೋಚನೆ ಮಾತ್ರ ಬರಬಹುದು. ಕಡಿಮೆ ನಾಲ್ಕು ವರ್ಷದ ಬಿಡಾವು ತುಳು ಭಾಷೆಯ ಬಗ್ಗೆ ಮಾತ್ರ ಎಲ್ಲ ಹೆಣ್ಣನ್ನು ವಿಚಾರ ತುಳು ಭಾಷೆಗಳನ್ನು ದಾನ ಮಾಡಬಹುದೊಂದು ಒಂದೊಂದು ಅದನ್ನು ಗಮನವಿಟ್ಟಿರಬಹುದ. ಈಗ ಸಾರ್ವತ್ರಿಕವಾಗಿ ಚೆನ್ನಾಗಿ ಲಿಪಿ ಒಂದು ಲಿಪಿನ ಸಂಬಂಧದಲ್ಲಿ ಹೆಚ್ಚಿನದಾಗಿದೆ ಅಂತ ಹೊರಡಲ್ಲ ಮಾಡೋದಿಲ್ಲ. ಅಂತಂದ್ರೆ ಕಂಪನಿ ಹಂಚಿದ ವಿಚಾರಗಳು ಬರ್ತಿಲ್ಲ ಜ್ಞಾನ. ಇಲ್ಲಿ ರಾಜಕೀಯ ವ್ಯವಸ್ಥೆಯಲ್ಲಿ ತುಂಬ ಭಾಷೆ ಪ್ರಾಮುಖ್ಯತೆ ಬಂದಿರುವುದು, ವಿಧಾನಸಭೆ ತುಂಬ ಭಾಷೆಗಳ ಬಗ್ಗೆ ಮಾತನಾಡುವುದು, ಎಲೆಕ್ಷನ್ ನಾಮಿನೇಷನ್ ಮಾತ್ರ ತುಳು ಶಾಲೆ ಮಾಡಲು ಕೊಟ್ಟಿದೆ, ತುಳು ಲಿಪಿಯ ಪುಸ್ತಕ ಬಂದಿರುತ್ತದೆ. ಒಂದು ಒಡಲು ನಾವು ತುಳು ಲಿಪಿ ಎಂಕಲ್ಲ ಭಾಷೆ ಎಂಕಲ್ಲ ಸಂಸ್ಕೃತಿಯಲ್ಲಿ ಮುಗಿಬಹುದು. ಇಡೀ ನಮ್ಮ ದಾದ ಅನುಭವಿಸುವಂತೆಲ್ಲ ಉಂಟು. ನವೆಂಬರ್ ತಿಂಗಳ ಅನುಭವಗಳೆಲ್ಲ ಉಂಟು. ಶೆಕೆ ಹೆಚ್ಚು ಉಂಟು. ಒಂದಿಂದ ಮುಂದೆ ಚಳಿ ಕೂಡ ಕಾಲ ಒಂಚೂರು ಚಳಿ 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 ಹೆಂಚಿನ ಸದಾಲಕ್ಕದ ಟೈಲ್ಸ್ ಮೇಲೆ ಇದ್ದ ಒಂಚೂರು ತಂಪು ಒಂದು ಹೋಗ್ತಾನೆ ಇತ್ತ ಕಾಂಡ ಒಂದು ಗ್ಲೋಬಲೈಸೇಷನ್ ಇಂಡಸ್ಟ್ರಿಯಲೈಸೇಷನ್ ಅತ್ಯಂತ ಮಾಡರ್ನೈಸೇಷನ್ ಆಧುನಿಕ ಬೆಳಿಬೇಕು ನಮ್ಮ ಅನುಭವಿಸಿದ ಒಂದು ಪರಿಸ್ಥಿತಿ. ಈ ಪರಿಸ್ಥಿತಿ ಹೆಂಗಾಗಿ ತಯಾರಾಗಿ ಒಂದು ಉದಾಹರಣೆ ಮುಖಾಂತರ ಮಾತಾಡಬೇಕಂದ್ರೆ ಅವರಿಗೆ ನಿಮ್ಮಲ್ಲಿ ಮಾತಾಡ ನಾರಾಯಣಾಚಾರ್ಯಂತಿಗೆ ಪರಮ ಪವಿತ್ರ ಸರಸ್ವ ನಾರಾಯಣ ಭಾರಿ ಒಂದು ಉಚ್ಚಾರಿಸಿ ಮಂತ್ರಿನ ನಾಡ ಎಂದಲ್ಲ ತುಳುನಾಡ ನಾಗರ ಒಂದು ಬಣಬಣ್ಣ ಬಗ್ಗೆ ಏನು ಸೋತದೆ ಎಂದು ನಾಗನ ಮನೆಯಿಂದ ಕೊಲೆ ಅಂದ ಅಲ್ಲ ಪರಿಶುದ್ಧವಾದ ಹಂಚಿನ ಒಂದು ಗಾಳಿ ನೀವೇನು ಒಂದು ಧರ್ಮ ಒಂದು ಪರಿಮಳ ಅಲ್ಪ ಒಂದು ಖುಷಿ ಇನ್ನೂ ನಮ್ಮ ನಾಗಬಲ್ಲ ಹೊಂಡ ಹೆಚ್ಚು ನಾಗಬಲ್ಲ ಹೊಂಡ ನಮಗೆ ಸುತ್ತ ಎಂಟ್ರಲಾದ ಪಡೆದು ಸಿಮೆಂಟ್ದ ಗುಡಿ ನಂತದ ನಾಗ ದೇವಂತ ಪೂಜೆ ಅಂತ ಪರಿಸ್ಥಿತಿ ಒಳಗೊಂಡ ಒಡ್ಡುಕೊಂಡ ಕಡೆಯ ವರ್ಷ ಒಂದಿ ಬಂದ ಒಂದಿ ಮನೆಯಿಂದ ಸ್ಥಾನ ನಮ್ಮ ಒಂದೇ ಭಾಷಾ ಸಂಸ್ಕೃತಿಯಲ್ಲಿ ನಮ್ಮ ಮನತ್ತನ್ನು ಈ ಪರಿಸ್ಥಿತಿ ಬಂದು ಮುಟ್ಟದ ಇದು ನಮ್ಮನ್ನು ವಿನಾಶದಂಚಿಗೆ ಕನಕನ್ನು ಕೊಡಬೇಕು. ಬಂಡ ಈ ಆಚರಣೆ ಸಂಸ್ಕೃತಿ ನಮ್ಮನ್ನ ದಿನನಿತ್ಯ ಎಲ್ಲಿಯಾದ ಉದ್ದೇಶ ಮತ್ತೊಂದು ಬಹುತೇಕ ಹೆಚ್ಚಿನ ನಡಾವಳಿ ಇದೆ ಕೂಡ ಒಂದೊಂದು ಸಂದೇಶವನ್ನು ಈ ಸಂದೇಶ ನಮ್ಮ ಮನದ
కోపము చెవులోకునే నమ్మ భాష మొదటి కోపం ఉంటుంది. భాష అంటారు నమ్మ తోడు పంపారు భాష ఇచ్చారు, భాష ఇచ్చి నమ్మ చేస్తారు. భాష ఇచ్చి పంట ఆ వివేచన ఇచ్చి సమీపము సామాజిక భద్రత ఇచ్చి ఆ వివేచన ఇంకేమో జరగడం పంట ఒక చెవుడు చెవులోకనే నమ్మ భాష ఆ భాషలో మీ రూపకల్పనే నా తెలుపు అంచనా ఇన్ని సినిమాలు ముందు వచ్చి చోటులో ఆ తుడు చెప్పిన ఈ క్షేత్రం కలుగుతారు వారికి వచ్చిన విషయ యానభై సుమారు తొమ్మిది పెద్ద క్లాస్ మీద పోయిన వల్ల ఇంకా కొంచెం గురికి విషయాలతో అయితే ఉంటుంది వారి మీద భార్య సంఖ్యలో కొంచెం పడలేదు ఈ ప్రాంతంలో భార్య సంఖ్యలో ఒక వారి ఆసక్తిలో మాట్లాడలేదు. ఒక ఉచిత విషయం తుడు ఐచ్ఛిక భాష చాలా ఇంకా మాట్లాడారు క్షేత్ర విస్తారం ఆ దృష్టి నమ్మ ఈ సంస్థ మాట్లాడే సంస్థ
అతను ఇంగ్లీష్ భాష మొబైల్ సంబంధించారు అని చెప్పారు. నమ్మల్ని పోరాటాన్ని ఉపయోగించి కలుపుదాన్ని విన్నారు తిన్న కలుపాడు నమ్మ భాషా సంస్కృతిని వరిపోదించిన వేదిలో నమ్మ మాట ఒట్టు ఒప్పుపోయి పండదు మాట్లాడుతున్నా అంటే ఆసక్తి